네, 안녕하세요. 오늘은 태백산을 등산하기 위해서 이곳 강원도 태백에 왔습니다. 지금 유일사 주차장을 할머니로 해서 태백산 등산, 그저께 이쪽 지역에 눈이 좀 많이 와가지고 눈이 지금 많이 쌓여있는 상태고요. 오늘도 이렇게 보시는 것처럼 눈발이 날리고 있습니다. 날씨도 오늘 상당히 춥네요. 추운 날씨에 눈발 흩날리는 태백산을 오늘 한번 멋지게 등산을 해보도록 하겠습니다. 태백산은 한 5년 전에 오늘처럼 겨울에 등산을 했던 적이 있었는데 어저께 눈이 많이 왔다는 소식을 듣고 그때 또 생각이 나가지고 한번 불이 나게 달려와 봤습니다. 위쪽으로 올라가면은 아마 눈이 더 쌓여있고 멋진 풍경을 오늘 기대할 수 있지 않을까 싶습니다. 코스는 유일사에서 시작하는 코스고요. 정상인 천지단까지는 4km 정도, 시간은 한 2시간 정도 예상을 하고 있습니다. 산행은 9시에 시작을 했고요. 9시쯤 되니까 유일사 주차장에 모처럼 눈이 와서 그런지 산행하시려는 분들이 속속 몰려들고 있더라고요. 그래서 저는 조금 서둘러서 유일사 주차장을 빠져나와서 산행을 시작을 했습니다. 이 태백산은 산행하기 그렇게 어려운 산은 아니죠. 저는 이 등산에다가 정상까지 3km 정도 남짓는 건데 그렇게 큰 부담 없이 가벼운 마음으로 산행할 수 있는 그런 산입니다. 모처럼 아주 눈발 맞으면서 설산을 올라가니까 아주 기분이 좋네요. 자, 눈이 얼만큼 왔는지 한번 보여드리도록 하겠습니다. 사람들이 지나가지 않은 곳에 얼마나 빠지는지 한번 발을 짚어볼게요. 우와! 와, 이렇게 빠집니다. 이렇게. 야, 등산 스틱이 다 들어갔네요. 눈이 스틱 정도 쌓여 있습니다. 지금 많이 왔네요. 눈 정상 쪽에 설경이 기대가 됩니다. 올라가는데 살짝 경사는 있네요. 여기 네, 아직까지는 이런 풍경이 이어지고 있습니다. 아마 정상쯤 가야 고사목도 나타나고 뭔가 좀 풍경에 변화가 있지 않을까 싶네요. 눈 쌓인 거 보십시오. 네, 왔다 감이라고 눈 위에 썼습니다. 조금 올라오니까 땀이 나네요. 땀이. 밑에서는 굉장히 추웠었는데 바람도 많이 불고 여기 나무가 많아서 그런지 바람도 안 불고 조금 올라갔더니 덥습니다. 오늘 태백산 산행이 올해 첫 산행입니다. 좋은 올해 기운을 받아가도록 하겠습니다. 자, 현재 10시 10분인데 여기 약간 쉼터 같은 게 나왔습니다. 여기가 갈림길 모양이에요. 유일사는 아마 여기 밑으로 내려가야 되는 것 같고 천지단까지는 1.7km 남았습니다. 밑에 쉼터를 지나니까 바람이 거세지고 풍경이 바뀌었습니다. 약간 바람 미쳤습니다. 지금 정상을 바람이 얼마나 세게 부는지 기대됩니다. 와, 미쳤다 이 바람. 이야, 눈 쌓인 거 보십시오. 와, 진짜 멋지지 않습니까? 와,
야, 여기 멋있죠? 아, 눈이 뭐 아주 흐드러지게 쌓였습니다. 흐드러지게. 완전 눈세상이로구나. 눈세상. 야, 오, 완전 멋진 고사목이 나타났습니다. 이야, 완전 멋진데. 설국이다, 설국. 오! 야! 우와! 우와! 겨울왕국을 만끽을 하고 있습니다. 와. 구경 실컷 하고 갑니다. 실컷. 야, 바람이 좀 매섭긴 한데 겨울 등산의 맛은 찬바람 맞으면서 흰돈 밟으면서 올라가는 것도 겨울 등산의 매력이니까, 아, 오늘 아주 완전 날 잘 잡았습니다. 자, 이제 정상에 거의 다 온 것 같으네요. 아, 요 넘어가 아마 정상일 것 같습니다. 눈 좋아. 천재단까지 한 500m 정도 나왔는데, 아, 이런 고사목이 곳곳에 보이네요. 천재단까지는 0.3km 남았고요. 다 왔습니다. 여기가 아마 장봉봉인 것 같은데. 왜 들어? 하나, 둘, 셋. 아유, 고맙습니다. 하나 찍어드릴까요? 예, 저도 하나. 아, 여기가 장봉봉입니다. 장봉봉. 태백산에서 가장 높은 여기가 정상이죠. 장군봉. 태백산 정상이 원래 저 장군봉인데, 요 밑에 내려가면 천재단이 있는데 거기를 사실상 태백산의 정상으로 치죠. 실제로는 저 장군봉이 태백산의 정상이 되겠습니다. 천재단 쪽으로 조금 더 내려가도록 하겠습니다. 네, 천재단 도착했습니다. 자, 여기가 태백산 천재단입니다. 천재단.
쪽으로 잠깐 모시겠습니다. 천왕단 이렇게 있네요. 자, 이제 가도록 하겠습니다. 추워가지고 오래 있을 수가 없네요. 정말 역대급 바람과 역대급 추위입니다. 원래는 단골 쪽으로 내려가려고 했는데 단골로 내려가면 또 차하고 멀어지기 때문에 유일사 쪽으로 그냥 원점액이 하도록 하겠습니다. 추워. 추워. 유일사 쪽으로 원점액이 하고 있고요. 한 20분 정도 내려왔는데 위하고 밑에는 날씨가 아주 완전히 다른 세상이네요. 위에는 바람이 어찌나 세게 부는지 한 5분 서 있는 것도 힘든데 밑에 조금 내려오니까 훨씬 낫습니다. 눈 감상하면서 유일사 쪽으로 원점액이 하도록 하겠습니다. 이제 유일사 주차장은 거의 다 와가는 것 같습니다. 제가 한백산까지 갈 계획을 했었는데 한백산 정상에서 보셨다시피 날씨가 오늘 너무 안 좋아가지고 한백산 정상에 올라가도 주변 풍경이라든지 찍을 만한 게 별로 나오지 않을 것 같아가지고 한백산은 오늘 가지 않기로 했습니다. 한백산이 짧은 시간에 올라갈 수 있어서 여기 태백산 온 김에 한번 올라가 볼까 생각을 했는데 다음에 날씨 맑을 때 그때 올라가는 게 더 나을 것 같다는 생각이 드네요. 오늘은 태백산 산행으로 마무리를 하고자 합니다. 오늘 2026년 첫 번째 산행이었는데 그리고 태백산에서 눈 구경 아주 신나게 하고 강풍에 또 싸대기 실컷 맞으면서 재밌게 산행했습니다. 네, 잘 내려왔고요. 2026년 첫 산행이었고요. 오늘 태백산에 아주 좋은 기운 받아서 산행 잘 했습니다. 눈도 아주 잘 봤고요. 아름다운 태백산 풍경 다시 한번 볼 수 있어서 좋은 기회였던 것 같습니다. 폭설에 뒤덮인 태백산 눈 풍경 실컷 보면서 오늘 즐거운 산행 했습니다. 앞으로 2026년에도 좋은 산행지 찾아서 열심히 다녀보도록 하겠습니다. 자, 지금 밖에 눈이 내리고 있기 때문에 빨리 귀가를 해야 될 것 같습니다. 그럼 다음에 다른 산행지에서 뵙도록 하겠습니다.